어린 동무들, 안녕하세요. 오늘은 속량 파는 소녀를 보여드리겠어요. 속량 파는 소녀는 단마르크의 동화작가 안데르센이 쓴 동화랍니다. 동무들이 잘 알고 있는 동화들인 엄지손가락 공주, 못생긴 새끼오리도 바로 이 안데르센이 쓴 동화랍니다. 그러나 이렇게 이름난 동화작가도 9살 때 아버지를 잃고 몹시 가난하고 어려운 속에서 오랜 시절을 보냈답니다. 그는 많은 동화들을 써서 30살 때 벌써 유명한 동화작가로 세상에 널리 알려졌지만 가난했던 오랜 시절을 언제나 잊지 않았습니다. 이 동화에서도 안데르센은 가난한 사람들을 도와야 한다는 것을 이야기하고 있습니다. 이 이야기는 어느 한 해의 섣달 금음날 밤에 있은 일입니다. 날씨는 몹시 추웠습니다. 사람들은 바쁜 걸음으로 집으로들 가고 있었습니다. 하늘에서는 눈이 내리기 시작하였습니다. 속량을 사세요. 제 속량을 사주세요. 남루한 옷차림을 하고 맨발에 나무신을 신은 소녀가 속량을 팔고 있었습니다. 애타게 말하는 소녀의 목소리에 돌아보는 사람은 한 명도 없었습니다. 아침부터 아무것도 먹지 못한 소녀는 너무나 배가 고파 눈 덮인 길가에 주저앉아 지나가는 사람들에게 말합니다. 속량 사세요. 제발 제 속량을 사주세요. 그러나 그 누구도 속량을 사려고 하지 않았습니다. 소녀는 일어나서 꽁꽁 어은 발을 겨우 옮기며 비칠비칠 걷기 시작하였습니다. 어느덧 거리에는 오가는 사람도 없다 보니 속량도 팔 수 없게 되었습니다. 소녀의 어머니는 병으로 세상을 떠났습니다. 집에는 술주정뱅이인 아버지가 있는데 그는 속량을 팔지 못하고 돌아오면 소녀를 사정없이 때리곤 하였습니다. 하여 소녀는 이날 밤 집으로 돌아갈 수가 없었습니다. 바로 이때 마차 한 대가 덜코동덜코동 소리를 내며 쏜살같이 달려왔습니다. 어머나! 깜짝 놀란 소녀는 황급히 마차를 피했습니다. 그러나 아쉽게도 속량을 담았던 바구니는 마차 바퀴에 깔려 짓뭉개지고 게다가 신고 있던 나무신도 벗겨져 없어졌습니다. 야, 신발이 저기에 있구나. 나무신을 발견한 소녀는 기뻤습니다. 바로 그때 장난꾸러기 아이가 나무신을 먼저 쥐고 말했습니다. 좋구나, 나무신을 얻었다. 애기의 열함으로 쓸 테야. 내 신발이야. 제발 돌려줘. 그러나 그 애는 소녀의 애타는 목소리에는 아랑곳 없이 나무신을 쥐고 달아났습니다. 소녀는 맨발로 눈 덮인 차디찬 길을 따라 걸어갔습니다. 팔아야 할 속량은 주머니에 넣었던 한 묶음뿐이었습니다. 그러니 집으로 돌아갈 수도 없었습니다. 소녀는 조정뱅이 아버지가 얼마나 심한 벌을 주겠는가를 너무나 잘 알고 있었던 것입니다. 불쌍한 소녀에게 눈이 내려 덮입니다. 날씨가 어찌나 추운지 소녀의 발은 얼음장같이 차졌습니다. 소녀는 작은 손을 허허 불며 입김으로 녹여보았으나 조금도 녹지 않았습니다. 꽁꽁 어은 발로 더는 걸을 수도 없었습니다. 멈춰선 소녀 앞에 창가림이 열린 집이 나타났습니다. 그 방 안에서는 밝은 웃음소리가 들려왔습니다. 슬픔에 잠긴 불쌍한 소녀는 혼자 소리로 말합니다. 저 집은 정말 좋겠구나. 소녀는 창문으로 방 안을 유심히 들여다보았습니다. 방 안에서는 집안 식구들이 난로 주위에 모여 앉아 즐겁게 웃으면서 이야기를 나누고 있었고 식탁에는 맛있는 음식들이 연이어 오르고 있었습니다.
소녀는 생각했습니다. 어머니와 할머니가 살아계실 때 나도 저런 맛있는 음식들을 먹은 적이 있었지. 어머니, 상냥하던 할머니, 왜 나 홀로 남겨두고 하늘나라로 가셨나요? 라고 중얼거렸습니다. 불쌍한 소녀의 눈에서는 눈물이 흘러내렸습니다. 두 볼로 흘러내리던 눈물도 인차 얼어버렸습니다. 어느덧 그 집 방 안에서는 식사가 끝나고 불도 꺼졌습니다. 어두운 처마 밑에 쪼그리고 앉은 소녀는 온 손에 하고 입김을 불었습니다. 입김을 아무리 불어도 꽁꽁 온 손은 녹지 않았습니다. 소녀는 온 손을 조금이라도 녹여보려고 가지고 있던 성냥묶음에서 한 가지를 뽑아 벽에 대고 싹 그었습니다. 성냥불이 온 손을 조금 덮여주었습니다. 그때 신기하게도 불길이 더 밝게 빛나더니 새빨갛게 달아오른 난로가 소녀 앞에 나타났습니다. 소녀가 온 발을 녹이려고 난로에 발을 가까이 가져가자 난로는 순간에 사라지는 것이었습니다. 소녀는 송량같이 한 개를 또 뽑아 벽에 대고 싹 그었습니다. 확 하고 불길이 달려 빛났습니다. 그러자 밝은 불빛 속에 맛있는 음식들이 많이 나타났습니다. 이야, 정말 맛있겠구나. 소녀는 군침을 삼키며 음식에 손을 가져갔습니다. 그러자 등에 상칼과 포크가 꽂혀있는 계산이가 소녀에게로 날아왔습니다. 소녀가 놀라자 성냥불은 꺼지고 계산이도 맛있는 음식들도 사라져버렸습니다. 소녀가 성냥같이 한 개를 또 켰습니다. 불길이 환하게 비치면서 주위가 대낮처럼 밝아지자 갑자기 큰 크리스마스 나무가 소녀의 앞에 나타났습니다. 아이, 어머니와 할머니가 살아계실 때 만들어준 크리스마스 나무보다 더 크고 훌륭하구나. 크리스마스 나무에서는 수많은 촛불들이 반짝이고 있었습니다. 이야, 정말 따뜻해 보이는구나. 손을 좀 녹여야겠어. 소녀는 오래된 손을 촛불에 가져갔습니다. 그러자 촛불들은 반짝반짝 빛을 뿌리며 나란히 한 줄로 서더니 하늘로 날아가는 것이었습니다. 이야, 참말로 멋이 있구나. 촛불들이 하늘나라로 올라가는구나. 하늘로 날아가던 촛불들은 마침내 밤하늘에 반짝이는 별로 되었습니다. 소녀가 하늘을 올려다보니 어느새 눈은 멎고 수많은 별들이 반짝이고 있었습니다. 이때 하늘에서 별 한 개가 별지로 되어 빗줄기를 그리면서 떨어지는 것이었습니다. 아, 별지로구나. 누구인가 죽어서 하늘나라로 가는구나. 돌아가신 할머니가 늘 그렇게 말씀하시곤 하였지. 소녀는 별을 바라보면서 상냥하였던 할머니를 생각하였습니다. 소녀는 성냥 한 가지를 또 벽에 그었습니다. 확 하고 불길이 일면서 그 속에서 돌아가신 할머니가 나타났습니다. 할머니는 정답게 웃으며 소녀에게 두 팔을 내밀었습니다. 할머니, 왜 나를 남겨두고 혼자 가셨나요? 소녀는 큰 소리로 울면서 막무가내로 달려가 상냥한 할머니의 품에 안겼습니다. 할머니의 품에 안긴 소녀는 지금까지 겪은 슬픈 일들을 울면서 이야기하였습니다. 소녀의 말을 들은 할머니는 눈물을 머금으며 말없이 고개를 끄덕였습니다. 그런데 손에 든 성냥불이 꺼지기 시작하자 소녀를 품어주던 할머니의 팔힘이 점점 약해지는 것이었습니다. 성냥불이 꺼지면 난로와 맛있는 음식들이 사라진 것처럼 할머니도 사라지겠구나. 난 싫어. 어머니도 할머니도 안 계시면
나는 매일 고달프고 배고파 못 견디겠소. 할머니, 나 홀로 남겨두고 가지 마세요. 소녀는 울면서 서둘러 남은 모든 성냥가치들을 벽에 그었습니다. 확 하고 성냥가치 묶음에 불이 활활 달렸습니다. 주위가 눈부시게 밝게 빛나면서 소녀를 품어안은 할머니의 팔힘이 세졌습니다. 소녀도 너무 기뻐 할머니의 품에 꼭 안기며 서로서로 빙긋이 웃었습니다. 그러자 소녀를 껴안은 할머니는 별이 반짝이는 하늘나라로 빛을 뿌리며 날아오르는 것이었습니다. 할머니의 품에 안긴 소녀는 물어보았습니다. 할머니, 우리 함께 어머니가 계시는 곳으로 갈 수 있죠? 그래, 내 엄마가 하늘나라에서 너를 기다리고 있단다. 마침내 구름 위에 오르니 주위는 무지개색으로 빛났습니다. 그곳에서는 다정하신 어머니가 빙긋이 웃으면서 두 팔을 벌리고 소녀를 기다리고 있었습니다. 어머니! 아침이 되었습니다. 교회당의 종소리가 울려옵니다. 사람들은 새해를 축하하는 기도를 드리려고 교회당으로 가다가 처마 밑에 쓰러져 있는 소녀를 발견하였습니다. 의사가 달려와 소녀를 보고 도리머리를 줬습니다. 불쌍한 애로구나. 이렇게 성냥으로 온몸을 녹이려다가 죽고 말았구나. 지나가던 사람들 모두가 소녀를 동정하며 울었습니다. 정말 불쌍한 애로구나. 새해가 왔는데 어린 소녀가 맨발로, 그것도 혼자서 얼어 죽다니. 그러나 숨진 소녀의 얼굴에는 슬픔과 고통의 흔적이 전혀 없었습니다. 오직 하늘나라에서 어머니와 만난 기쁨으로 하여 미소가 우려 있었습니다. 몹시 추울 거예요. 소녀를 동정하여 옆에 서 있던 어린 처녀애가 외투를 벗어 조심히 덮어주었습니다. 사람들은 소녀가 불쌍하여 소리내어 울었습니다. 그리고 맹세하였습니다. 불쌍하고 가난한 사람들을 언제나 친절하게 대해주겠다고 말입니다. 사람들은 소녀를 안고 교회당으로 갔습니다. 하늘나라에서 어머니와 할머니의 품에 안긴 소녀는 동정 많고 친절한 사람들의 마음을 고맙게 생각하면서 그들의 행복을 축복하였답니다. 어린 동무들 모두 잘 보았죠? 그럼 다음 시간을 또 기다려주세요. 안녕.